검파사 된 사람들이 많이 있죠. 검판사 된 사람들이 다 빌어서 검파사가 되었습니까? 공부해서 된 게 아니고요. 그렇지 않습니까? 자기 자식이 멍청해서 공부를 못하는데 팔공산 갑바위를 뾰족구두 신고 가서 기도하면 자식이 시험을 잘 보겠냐, 이 이야기입니다. 쓸데없는 짓거리입니다. 검판사가 사법고시를 봐서 검파사가 된 사람들은 부모가 날마다 절에 가서 기도하고 팔공산 갑바위 가서 뾰족구두 신고 가서 빌어서 검파사 되었겠네요. 그러면 학교에 무엇하러 갑니까? 빌면 되는데 다 부질없는 짓입니다.